멸종을 안 한 게 더 이상한 개구리. 매우 귀엽게 생긴 이 개구리는 좀 특이함. 실제로 성격도 매우 온순한데 겁도 없고 신체 능력도 떨어진다고 함. 고양이를 마주쳤는데도 위풍당당하게 서 있을 정도인 이 개구리의 특성을 보면 도대체 어떻게 멸종을 안 했는지 의문임. 몸통은 통통한데 다리는 또 짧아서 이동 속도가 매우 느린데다 개구리의 필살기인 점프도 못함. 그리고 양서류인 주제에 수영 실력도 매우 처참함. 근데 딱 하나 그를 살려준 능력이 있음. 바로 울음소리. 이 개구리는 위협을 느끼면 장난감 고무오리 같은 삐 소리를 질러버림. 포식자도 순간 당황해서 멈출 정도. 생존 전략이라곤 귀여움과 괴성밖에 없음. 근데 그걸로 지금까지 살아남았다는 게 더 놀라움.